မရှိများအလုံးပွဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်ဇလံလေးကတော့စာရေးသူလင်းလင်းအောင်ကြီးသားထားတဲ့ကိုပြောင်မင်းသမီးဆိုတဲ့တန်ထွက်ဇလံလေးပဲဖြစ်ပါတယ်စာရေးသူကိုလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်မရှိများခန်းစားနာဆင်ပြကြပါအောင်ရှင်လောကီလုံးဖြစ်ဆံများကစံကြယ်လုံးလှတယ်လူဘဝဖြတ်တန်းစဉ်ကာလအတွင်းမှာထူးဆန်းတဲ့ဖြစ်ပျက်များကိုကြုံဖူးသူများရှိလိမ့်မယ်ဒီလိုထူးဆန်းစွာကြုံတွေ့ခဲ့ရတဲ့ဖြစ်များကအလွန်တရာအော့အော်ဖွဲ့ရာထိတ်လန့်ဖွဲ့ရာလွန်ဆွေးဖွဲ့ရာကောင်းလာတယ်ကဘာဦးစားမယင်းနေ့ချိန်အထိလူသားများမှာတော့နေရာဒေသမျိုးမျိုးမှာမတူညီသောဟန်ပန်များတွင်ပြင်းများဖြစ်နေထိုင်ခဲ့ကြလေတယ်ခေဟောင်ကာလာမျိုးမျိုးကိုဖြတ်တန်းလာခဲ့ရာယနေ့ခေတ်ကာလာကိုပင်ရောက်လာခဲ့ရှိပြီးဒီလိုပြောင်းလဲလာခဲ့သောခေတ်များကြားမှာတော့တဏ္ဍာရီများပေါ်ပေါက်လာခဲ့တယ်တဏ္ဍာရီများမှာတော့ခြေကျသောခေဟောင်များမှာဖြစ်ဆံများပင်ဖြစ်တော်တယ်ဒီဖြစ်များကိုမှားတယ်လို့လည်းမဆိုနိုင်ဘူးသို့ပေမဲ့လည်းမှန်တယ်လို့လည်းမဆိုနိုင်ဘူးတချို့တဏ္ဍာရီများကတော့ခက်ကလာပြီးတိကျမရှိဘူးဒါကြောင့်တဏ္ဍာရီများမှာအလွန်ခက်မရခက်တယ်တချို့တဏ္ဍာရီများကတော့အလွန်စိတ်ဝင်စားဖွယ်ရာကောင်းလာပြီးချေကျသောခင်မှာဖျက်တချို့မှာယနေ့ခင်မတိုင်မီတချို့ဖျက်များနဲ့ဆက်ဆက်နေတော့တယ်ဒီဖျက်များထဲမှာမှစိတ်ဝင်စားဖွယ်ရာကောင်းလာတဲ့တဏ္ဍာရီတစ်ခုကတော့မိသမီးတစ်ပါးရဲ့အကြောင်းပင်ဖြစ်တော့တယ်လွန်ခဲ့သောခေတ်မှာတော့တိုင်းပြည်သုံးပြည်ကိုအုပ်ချုပ်ရတဲ့ဘုန်းတော်ကြီးမတဲ့မင်းတစ်ပါးရှိခဲ့တယ်။ထိုမင်းရဲ့ဘွဲတော်ကတော့ဟေတာနာ။ဟေတာနာမင်းကကျဏတနာတတ်သူဖြစ်ပြီးတိုင်းပြည်သုံးပြည်မှာတိုင်းသူပြည်သားအလုံးကိုလည်းမြတ်တတရားဖြစ်တာအုပ်ချုပ်လေတဲ့။မိသည့်ပြည်မှုမဆိုတရားမျှတစွာဆောင်ရွက်ရလဲမူမတ်များကိုမှာကြားထားတယ်။တရားစီရင်တဲ့အမတ်များမှလည်းဘရင်ကိုရမှာတရားစီရင်ရတဲ့အခါမျိုးဖြစ်တော်ညာလည်းမမှန်မကန်မလုပ်ရဘူး။ဒါကအကြောင်းရင်းရှိတယ်။တခါကတရားစင်ရေမတ်တပါမှာပြမို့တစ်ခုကိုလက်စားပြီးမမှန်မကန်နဲ့စင်ကြချခဲ့တယ်။သို့တော်လည်းတရားခွင်မှာဟေတာနာမင်းကရုပ်ဖြတ်ပြီးရောက်ရှိနေခဲ့တယ်။ဟေတာနာမင်းမှာထိုအမတ်ရဲ့မှားယွင်းစွာစင်ကြချခဲ့မှုပေါ်ကိုအမျက်ပြင်းစွာဖြစ်မိတယ်။ဒါကြောင့်အမတ်ကိုချက်ချင်းပဲရာထူးမှနှုတ်ထွက်စီပြီးတိုင်းပြည်တွင်မှပါပြီးနှင်ထုတ်လိုက်တယ်။ဟေတာနာမင်းရဲ့ရုပ်ဖြတ်ကကိုယ်တိုင်စုံစမ်းထောက်လှမ်းမှုများကြောင့်လာဝင်ကြီးမူမတ်များမှာမမမကံမလို့ရဲဘူးဟေတာနာမင်းမှာတိုင်းပြည်အတွင်းဆုံသမှုများပြုလို့ရင်စနပုံးငယ်တစ်ခုမှာမင်းကလေးတယောက်နဲ့ချွတ်ကြောင်းဝင်ခဲ့တယ်ထိုမင်းကလေးရဲ့အမိကတော့နန်းစော့ခင်ဟေတာနာမင်းမှာထိုမင်းမထန့်ကိုညဘက်ချိန်မကြာခဏသွားရောက်ခဲ့တယ်ဒီနောက်တမိကလေးတယောက်ကိုလူမသိသူမသိရရှိခဲ့လေတယ်ဒီအဖြစ်ကဟေတာနာမင်းနဲ့နန်းစော့ခင်မှလွယ်ပြီးဘယ်သူမှမသိခဲ့ဘူးတိုင်းသူပြည်သားများတိတိယင်လဲစိတ်ကွက်မှဆိုးတာကြောင့်ဖုံးပြထားခဲ့ရတယ်။တညမှာတော့နန်းစော့ခင်ကိုတမင်းငယ်လေး9နှစ်အရွယ်ရောက်လျင်လာရောက်ခေါ်ဆောင်ပါမယ်လို့ပြောပြီးဒီလိုပြောခဲ့တဲ့ညမှာစပြီးဟေတာနာမင်းမှာပေါ်မလာခဲ့တော့ဘူး။နန်းစော့ခင်လည်းတမင်းငယ်လေးအရွယ်ရောက်လာက9နှစ်သားအရွယ်ကိုပဲရောက်လာခဲ့ရှိပြီးနန်းစော့ခင်မှာတမင်းငယ်ကိုဘရနီလို့မိပေးလိုက်တယ်။ဟေတာနာမင်းဤလာရောက်ခေါ်ဆောင်မှုကိုစောင့်ဆိုင်ခဲ့တယ်။တမင်းငယ်ချစ်နှစ်သားအရွယ်လောက်မှတော့နန်းစော့ခင်မှာတမင်းငယ်လေးရဲ့လက်ကိုဆွဲပြီးဟေတာနာမင်းရဲ့နန်းတော်ကိုသွားခဲ့တယ်။နန်းတော်ဆောက်တကားမှုများကဝင်ခွင့်မပေးတာကြောင့်အဖြစ်မှန်ကိုပြောပြလိုက်တယ်။နန်းစော့ခင်မှာမိမိကိုဟေတာနာမင်းရဲ့မိဖုရားမှန်သိလျင်နန်းတော်ထဲကိုဝင်ခွင့်ပေးမယ်လို့ထင်ခဲ့တယ်။ဒါပေမဲ့သူမထင်သလိုဖြစ်မလာခဲ့ဘူး။ထိုနန်းတော်ဆောက်တကားမှုများကဟေတာနာမင်းရဲ့လူယုံများပင်ဖြစ်ကြတယ်။နန်းစော့ခင်ကိုမျိုးမျိုးဖြောင်းဖြောင်းပြောဆိုပြီးနန်းတော်ချင်းမှထွက်ခွာခိုင်းခဲ့တယ်။နန်းစော့ခင်မှာတမင်းငယ်ဘရနီရဲ့လက်ကိုဆွဲရင်းမြည့်ဇလက်နဲ့ထွက်ခွာခဲ့ရတယ်။ထိုပြန်လမ်းမှာပဲနန်းစော့ခင်တရားလွတ်ကျန့်ခံရပြီးတပ်ပါဆုံးချုံခဲ့ရတယ်။ချစ်နှစ်သားရွယ်သာရှိသေးတဲ့ဘရနီမှလည်းမိခင်ဖြစ်သူနန်းစော့ခင်တတ်ခတ်နေရတာကိုကြည့်ပြီးများစွာထိတ်လန့်သွားခဲ့တယ်။လူသက်သမားများရဲ့လက်မှာခြေဦးတရားကိုပြေးထွက်လာခဲ့တယ်။လောက်ကျန်တက်ဖြတ်သူများမှာဘရနီကိုမှုထားပုံမရဘူး။နန်းစော့ခင်ကိုသာတက်ဖြတ်ပြီးတဲ့နောက်ထိုနေရာမှတီးတီးထွက်ခွာသွားကြလေတော့တယ်။ဘရနီမှာတော့ပြေးရင်လွှာရင်တောနဲ့ထဲကိုရောက်လာခဲ့တယ်။ထိုတောနဲ့ထဲကိုတော့ဘယ်သူမှမသွားရဲဘူး။အကြောင်းကတော့တောနဲ့ထဲမှာမာယာများပြီးဆုံးမအိုတယောက်နေထိုင်တယ်လို့ပြောတော့ကြောက်ပဲ။ဘရနီမှာတော့ထိုဆုံးမအိုကြီးနဲ့တွေ့ခဲ့ရတယ်။
Soma Ojima Brani go to a villain so much again that maybe the me pugo musa kelly day. Bido, so many a meago consent out in Jabe Kede. Brani to the meakato, so many a yadakumara, go be up in yabo. Go be up in yaga, Sanjelo laddie. The neta go be on the kelly, go be on it tomorrow, the man ludolo, the nipple with Jimmy water boo. Bio me so yendo, so ma oye tadama, nipangaya jo shinny be pity. Toto nyale, nipang lian, sekala, go be on the kede. Taja, nipang yashi kedi die, and that's just as your yoda shinny day. Tabi mele, brandy go muzara shaman sabi, go be up with Romani robu. Brandy go ye de chichinak, you the sabi so chacha la kede. Brandy at the second you go yare chemado, so ma ojima, so bato kede. Brandy dia le kuguya me pikebi. Tabi me ange say the name am shikebu. Brandy ma so ma oji de son doare na bai, donate him a goyan piawi ni kede. Brandy ga chomo lade. So dear Jibaka, not the media lotima boyachi day. Pupu do die in ne, Namount or Sankita, a chose jala de Golongo bounded, beyond like Dine, but China Pane, summer poya, beyond by Saint Hadu Pite. Brandy Maro, Lurone Taya, Mumia Gomadualopu, a jangar or miming esinka, hit an ammy, a pulo came mumia bogo, my anichin pite. Buri dia jamia gule, lunsa you monkede. Taja donat him a gopia, which ain't do jarret in nikede. Totona jigoro, they mean na loco so jade. Dona jigaro, gano down and jimia yet lay by machide. Miabia labi, two turtle, dancing down and mia, Lurogo and the appu nine, dog on jimia chiraja, Totona maluda mia negabat hulo chanani rode. Diniago, muso de choga, and made lay and tokata fude. Tabi made the wooden lima beyond like a jim shibu. Nibong Miaswa Jolon Labi then now, Tokadon Donanji Yadanjima Luni Amy at the Pierpia and Topola Kede. Jiji Yam Yanu Yalle Dwakedo, Ludata Chomale, Puniama, Shishanet and Lakede. Dilone, Gadon Donanji Yadanjimaro, Gadon Yahu be Boba Lakedo De. Jambi Abi, Lumin the Puepini de Mida Miamaro, Donjinit and the Rupo Sabiosi and Mimia Pilade. Malamagama, she the Yedagunga, the Baba lay out six in it, or Jimmy Amale, Sabu ye to Damakapu. Tao ye, don't ye mea, draw, don't wimpy, Kadun Jotamia, draw, to your magic Kulu Pilla Kede. Kadun Yuaga, Taya Long Lade, Tangi the Chamaro, a meama see ye so ane shikede, a mea gule, de Wamia nature win Kakayan Tajade. Chatakulo Guro, de Wamia Pilon Jones on a Kayan Tajade. Dilokayan Taya Chimale, Rokamia and Diego Gagway and Pite, Longa Secha Yonjiato, Gagway Roma Hopu. Miamo ye, Manaki and Liang Ping Gonsomia Debu, Chang Winchi Matabola dot Danjal Miamma Malanula Kede. A nea, Mam Tajan Tajan and Talibi, Libby no Chilamiane to Chanjago Tolade. But do le qua sojila onida. Yamma yam, Miss Gama, Chamadin, Jenny took up, do lay lomine. Manega, Jinja Tantara, Soji Taji Melo, Piorara Gua, Guma Tayala. Yamma le, Guma de Yade. Do nay on do Menini Lega, Jinja Tana Kedi Bay. Yamma gam, Yanacho do like be. Jonya gan yinama ea loba, Canali Sam Yanati be to like him. Yamia Logua, Hoba buying a conuga, Jinze Gonam Hopu. Dojang, a rojin jarre got dagango through madwali me. Throw it or a winking a rotoma. Eba canali canali. Canaja maro, miamam piantolade. Let a maro, let don't know dulujin and miagita papalade. Bibi la. Bibi le, dojame. Dilupi, nana willy willy chema, jinja tana yasigo, nail does gotta be on a chola kede. Undo. We. Yamanga, and do now my chala lying as a castle lady. Uba banga gown a gumin jowla. Andoga, Yamango leggy ye. Minga bago biochinale. Naga bago joya male. Eddie gounduga lay as a yedri. Taken and she tapia pubelli. Andoga, such a datum hobu. Do yachi language at the light beam, Yamango leggy lady. Mihaga bago biochinale, throw jowla. Throw jowl so you know, at the bitali, loyingo da biogua. The gallow thrown at drain lay, the bee lay lay your soap book, yum loba qua.
อ๋อแม่มองเย่เมฆาโรเจ้าได้ยังขออังดูกะที่ลูกพี่อภิธาเนี่ยสิมอลีเดอเช่นตัวจะชาวลาบีเดนเนาะจินจ้าทางทายาเนี่ยสิวยาวลาเดจินจ้าทางทายามาโรจิงว่ามาโรปองซำเจเนดากูจิชินอภิเจเนมาตากันกังกังจันนี่บิสุดากูเนี่ยตาตีเลยกะลูลูพี่ตัวมีเดพี่ชินมูเนตุจิงว่านักขมานี่บิเจเนกูงูจิเลยเดเฮ้พามาเลมชิบาลา เนี่ยตาอ๋อตัวเดจินเนมามีที่ตากองมาชิมเนบูอังโตมาเลจินจ้าทางทายาป้าวันจิงกุมเต็งอาตอมีลมยาพิเลไปจีไลยังกะเจ้าแม่แข็งมีอันเดรอดาเดจีตะขอไลมีเดยามองกะอังโตยานากูตะขอไลยังกะพาพิลล์เลอังโตอังโตกำลังมังกังกุลันอยู่ทุบยาเย่หูมีอันตาดีบ่มารู้จินจ้าเทกะตากังกูคู่ตัวเปียมีเล่ฮักว่าดีกว่าเนตตอลลูนาเป อังโตมาเราจึงกระได้การเสียดุมเฮาปูลูปูใส่ตัวสุดสกัดได้ยาปูปูในใส่ตัวเหลือเราลูเดียวเป็นเพียเดตัวต่อเลยแต่ไหนต้องตีขันชาเดกูรอที่จะขาเราตีมข้าไหนเนาะปูเดนูตัวลูในปีงาไล่เชมเมียมองเลยอังโตโกเต้นสวยทายังกะใส่ชอบบากว่าใส่ชอบบาเดี๋ยวได้ตาเจนุ่ยเบชินชินพิจารณาพิจารณาเก้ามาปูลาบากว่า อารมณ์มาดูเรื่อยๆเลยป่าลาเบ้ตากองยาผมขับมาปูมีดเกลือมือเจนได้ยินยอดเปลี่ยนยาเรขาจีโก้ตันโบอังโตกะป้าตะจีเฮาลาเอริตะจีเลตะโคเบยัวจีเกมบุลมาเปียวชินโนจีนิดามียามองกะอังโตเย่เบสกูอเมียนลั่นไปไล่ยังกะตะโตเปียวบากว่าเดียวเจ้าตัวมาพีปุ๊ดูมามาจ้าบาปูขณะจ่ารออังโตใส่โตเปียตัวเดตุก้าเป็นสาบีลากว่า เขาไปยังกันนะคุณตัวยาอ๋อเอรินามายิ่งเส้นตาได้ตั้งมินจีเรียมยาจีเบแต่ก่อนเราพี่อยู่ตัวจ้าดาบบ่ดีโลเน่ในเอาตาเจกันบ้ากูทอดลาเคเดเจกันน้าไม่ยังไม่เท่าตาแต่เป็นในกวนไรกะอัตตาช่อมยังจีไรเดเฮ้อโลในเอาตาอโลอเมอ้อตัวยาเดตัวลายยาละกาเราตัวรถเทนตัวตากำมหอบบุอโลนตยาช่อมอลาปาได้ไม่เคลียร์เดียวเป้แม่มองกะตันตัวโดเน่อังโตอะไรไปดูเลย งาไปเต็มเลยค่ะแม่มองในอังโดมาตุมาโกที่ช่างงี้ใส่จีนีมีเพียงเนตุมาเอวัสซาเซนปมาเชจ้าค่ะเอ็นจีอลงจีบาผิวยาวเพียเดมิงเคลมาตุมาโกช่อมยาวในตุมยาชีเดสุดาโกที่ปมยาบูกันยีพิงโกตาตุวิสวาในงี้ใส่จีนีเดแต่ผิวผิวได้แค่นี้เดเลยเป็นเลนยิมยาจามาตุมาเอสันนามยามาเลทเพียเพียในลุลุนีปีอลงเดียมาชุ่นจะป่วยเก้าในเด ขณะจะมารอตุมาเย่ยันหน้าผมมาไว้จ้าในเดือนสิบเอ็ดมีนาคมตัดเดินไหลบีมาได้ยับบีเบบีหัวยาโก้เล็บไปจีไหลเดตุมาขามยามองโนโก้ด้วยตาปัญญาเดยามองโก้ที่จะสุดใจจีนี่เดอังโดมาตะเป็นกวนมาหนีบีมยามองโก้ตันโดโดในเปลือยไหลเดยามองที่ขามามยามองตัดที่ฐานมีตัวบีตะเป็นในกวนไหลเดดีนาไม่เคลื่อนหลังจีไหลเดตุมามชีรบุเปียกตัวละเล เนี่ยเอาตาตัวมาเยจีตัวใครเดินเนี่ยป้าวันจิงกูเล่ไปจีไรเดียวจะตากองลังอ่างตัวมากาเนี่ยมาล้มว่ากูเปียกไปตัวลีบีเนี่ยมองเลยโหดีจริงกะกูน่าก้าเมงคลีไปเอาตัวอะไรมาตีบุเลยกว่าตัวแรกกูเปียกเงินพี่ตัวอะไรมาตีบุเนี่ยมองกะตัวชอบเรื่องเมงคลีไปถ้าเป็นแม่ตุ๊บปงสังกัดมีโอจีพี่นี่เดโหยังอาลูเรลูเปมิ้นเปียร์เราเฮาเดงั้นใส่เทเลตมีโอจีเป ถ้าในเอริเมนเคลโกงั้นด้วยจอมาร์คามันด้วยผู้บาปูเอเฮาเดมิ้นเปียวมางาตรียาเดงั้นด้วยว่านามาตชายาเดเลมชิบาปูที่เมนเคลกาไปกาบาลเลนนาบัวเดมียามพี่นิมละมียามองกาอ้อเดจีเนบลูนนาบัวเฮาละเอเฮาเดลีตุบงจังกาเย็นกากาลูเดปงจังเมอสวยลันคุกูเดมจุมลูพี่นิดามยาละ แต่จำเตี้ยได้ไม่มาเตี้ยกูเนี่ยตามิวมิวถึงจะเป็นหนีมีเดเตี้ยเชยมาเยอะเตี้ยทบทวนอะไรมันพี่ตันเจ้าเนี่ยตาสกัดเพียตัวเดฮีตีน่าตาลายาสิกูเนี่ยตาเลจิไรเดอเมริมีคุยเดเฮเปียเปียมามาเดลงสวามานะมาหนีตัวเส้นชีเดจิมาตัวขนาดกูเนี่ยมีคุยหน้าตรงกลางมามันพี่ยังกาตัวหนูทางกูเปียเวลาจ่าเดตัวเนี่ยมีมังดูมาเลยดูเลเชยยังไม่เชยมีอารมณ์ ชัดเจนเป็นท่าเปลี่ยนหลีดอเดนอูตาต้องเชื่อเต็มเพียทว่าไรเองกะน่ากลัวเลยจีไรเดคุณอาการมีกุ้นน้ำยาชิมหลีดอปูตัวองกาเปลี่ยนวันในจิงกุยชัดจังไรบีมยามังกูขณะในบ่าวหาตัวปั๊มหลาดอปู
มีมองกาตั้งแต่เป็นมามีไล่ยี่โมจีปัญจีเน่เอริมีกุฎิกาไปกาทุลาราเล่ตัวองกาหน้ากุฎิจีเองกาตัวไล่ลาดำด้วยดอกบัวงาโรกุช่องนี่ดำยาลำตีบูงาโรยชัวร์ได้กุมีมีปัญญาอย่างตีนี่ปารีพี่มามตีบูกังกุมกังบุเฮฮ่าอุตัวเอาโนบาลาตีนี่หินซาเล่บาลิชาเคลา ยาบาบุกว่าจินจ้าถาวรไปตะคุ้ยกับคู่ตัวเลมตีบูดูเลอาโกบีเมลไลโดเลเตยมันมตีพามันมตีได้ก่อนเนี่ยด้วยเพียงโยที่จ้าเลมีกุ้ยกับไล่สวยตีเดลูซูราเลพะพะกูม้อนเนียโยที่นี่พูดเราไม่ได้มาบุกว่าตัวองค์กาโมเสะงาโรโกจะได้บ่าวโมเสะเลพี่พี่ตะเลเนลาเต้าจ้าเลอุเลดูลาเต้าจ้าตัวองค์โดนเนียมามโมเสะโดเอ็นเชชีก็พี่บ่าวมาวันไทยไล่ยังกา เมื่อพ่อโยนี่ก็เห็นละมูสกาจีก็โกกันไปยิ้มมาเขามาบุเลยที่แบบมาจะมาอีเดอร์ดูกูชูจ่าเลยขณะจ่าเลยเข้ามาเราตัวหนูเปลี่ยนตัวเลยมูสเลยเอ็นเทโกเปลี่ยนวันละแค่ปีไอ้ยาเดมาช่องทุกโซนี่เดี๋ยวพ่อโอโกอพ่ออาเซนเปียละอพ่อพี่จูมาตรงยิ้มสวาพี่ปีบาร์เดต้าเย่อพ่อจะโนอเมตัวชาวอเมอพ่อไอ้ยาเบมาเซชิเดโน เอ๊ะยูใส่ตัวโนตาลีมูซ่ามาพยายามไม่บังชีรบูงั้นสิ่งใดก็อพาร์ตเมนต์ตัวเนี้ยดูเนียเดอพาร์ลูสูบิเมลเลยสมิวมินิเซบูมูซ่าเงี้ยสิ่งกามีบ้านมีอะไรสุดพิจิงกูขยับไปอพาร์กาตนาราจามูซ่าท้าจิมพีเดปลูเบสูบาซีมีพ่อยังหลุดชิจาร์เดมูซ่าโดมาช่วยวันว่ามาว่าเงี้ยเลี้ยงกูสาวโลกานี้ทันบีวันยี่อัตวัดเดอเมลล่าจิมพีตาต้องมุยาเด ยาชิลาเรต้าเขามีอาการแพ้ปีจอยเลยชีกงเดอุลาเดนทางกุตัวยังชาเลยกงเดอุลาเดนมากระโดดยอนเลยเช่นน่าจะพกกูพีเดกระโดดยอยเลยชีวิตามียาชิลาต่อต้าเขามีมาอัตตาอสวยเอเยกูอุจมียากูเซนเองกังวัยอยู่เดตีน่าตบ้าตัวยามียากูตัวยาวปีเซนยังชาบีดอกงเดอชิมพียังไว้พิจารณาตัวเดียวที่รูปพิราจ้าแต่ยาล้มมาอุลาเดนเนี่ยมันเก่งบู อุลาเดมาโรไม่ได้สวดตมิเลียเดียวชีเดแต่ยาลงชีกลาตามยาไว้เว้นบุบบนเนชาต่อกระดุนยาเยชอลาสมมติผิวลีลุสุยามีทุ่มไม่ผิวลีเอ็นเมมาโรตัดหาโลกคอเดกลาตามยามาตัดหาโกมิวมิวชีเอสุจานีตัวต่อเลยตัดหามาปุ๊บโกมาเป็นเลชิจายเชมชีบูแต่ยาลงชีกลาตามยามามีเนตูเดตันเนลูบิมเทนโตเจ้าเป ถ้าถามมาไม่มีกูชี้สูตรเด็กกลาดาจะโชว์กูมามาสอนในพิเศษเลยสิเด้ที่แท้มาเราโมเสสเลยเปล่าเว้นเด้อุลาเดย์ยังเอ็งชิมาเราชวนทำยาพิเศษกันในโดเดอาจารย์มาเราชวนเลยมาป้าเจ้าหนูเพื่อก้าจ้าเย่คงไล่เอาอย่างชาชิเม่โมเสสมาเราคงทำมาทนายจริงเอกูอุลาเดย์ยังเอ็งชิดึงหัวตาชาไหลปีอุลาเดย์ก้าโมเสสจริงเอเวล่ะโมเสสก้าเอ็งเอกูหลังจีไหลปี เขาได้อุลาดินจริงไงแต่เขาช้าลายเดอุลาดินมันไม่ยังเอ็งเอกูที่ชาลันจีไหลปีมูสะกูมันเนี่ยมีตัวลีดันพีไม่เอาหน้ากูงาเวมเมดิลูเบียวบีป้าจันโอเพื่อปะกูเล่ไหลปีโดป้าจันโดขนาดในเอโนอาเต้กูเอเยนเซนชิไลอุเมดีน่ามูสะกูงาเม้งกูต้องจับไปเมมูสะกาไปแบบตะเลนและกาบใหญ่เองก้า หาอารมณ์โลบานเนี่ยเอียงก้างาเชื่อเป็นนิจเป้งาเชื่อเราไปบ่าวลาเดียเอ้ยลาเดียงาตัวยังกังหัวขยันไหลปีต้องเชื่อเป้งาไปได้กูแต่พอมันดูยิ่งไม่เอาเนตตาของแรงงามิชูบูใจเดนี่มาตัวยาวมูซาคัดด้วยตัวเลยลาเดียแต่ไม่ยินดีมาเลยตุ้ดตีเดไปได้เสียมาเลยยันเนลโลนี่เดแต่ชาโกตัวยังพูดเลยมันเพี้ยนไหนบุลีแต่ยาโลมาลาเดียเดียวเถิดตาเขามีกูวายอยู่ในตัวเจ้าเป้มันได้ไหนโนบู นักสมาร์ดอุลาเดนไปเดซินี่แต่ตบดูลายยาเดที่เชยเอเนมาตัดหาทลาเดมูสกาตัดหาโกลามีเพียงยาไรเดตัดหากามูสกุมที่เชยเอาสาวมีสกาโซไลเดอ๋อลูดุยแต่แค่บาลานอกุลากูกุบยำจีบูช่วยกุกุกันชนะไปตีเดกุลากาอนุลามันที่จะบูเนตุบายเยตัดหายสกาจะอุลาเดนเนปะจะโนพอยมาด่าหาชิมอบิมูสกุลายินีโดเด มูซ่ามาเล่นลงเดียมีเชยอยู่ตัวเราเดอุลาเดนไปเดงวยต้นเจ้ากูเล่นมีอยู่วิเนียมาต้องเชื่อเดินทุลักเคเดน่าเทมาเราตัดหายสกามีในลอยอินเตอร์มีกาได้น่าจะเนียดงไป
我这边大笔的那乌拉丁家八千块，对待好了八千，他还也突然吃醉，哎，你讲这个可看啥多样没？八千家，都家他他个在你那啦？后爸妈八千爷，过生过没地方呢，没米得饭，过冷冷进来干包。八千妈的乌拉丁家，自家咪个自家要朋友来表来的，乌拉丁个的路帮他奶妈打，他还也那个时间奶没好啦。 八千个，都打他个么？再多昂，那么啦乌拉的，不如老么来挂表三马昂。八千个，看妹妹表演个，都个别人别来马包，乌拉的打的只能多几六来没。乌拉的嘛，他婆家就家里着的，老挂，没啥的不好不，我都没过家里的，对阿龙阿讲你过把别人别来。我啥个罗的钱嘛？阿婆爷只能多阿边喏。 我说的呀，独立的了呢，面积大个，留言表来的，我怕别多个，可有再多拿大哩。后个谁家把破？我说嘛，穿那个个，底下做白人个，当今嘛这些没别人家都是个拖拉开的，底下没米吃的嘛，吵烂你的，把家弄破呢，不变独立了的。我说嘞，哈，我把家弄，别个别拿大来别，把家呢都把拿来收来收住个，里头慢慢呢。 俺老爸在拍拍照照，拍拍拍拍，面部暴露了。莫说个，毛爸不变，只那个，个手来那个，弄啥打吧？八千个，莫说也拿个多个来人个，明个俺表姐是的。后个表爸古八千，明得他个在你那些单个些来着。莫说个，俺们来难算呢，拍拍了来古八千，拍拍了来说着，俺来做个在老婆。 毛得不耐住的，他下个拉大人来，都过今年家那边里，他下个都吃得都过血嘛不？下个的老师个叫起来讲给瓜，八千嘛被表叔叔那母子也免那个拉点来出来的，母子那个并不能人家多的，八千个都耐住巴拉都免过，他讲过十七来是托家生瓜，没老大了，小的把也小别来，八千那路子嘛母子个变成转来跟家人托那家的。 那晚嘞，明头路刚转呢，他他个登路拉挂，结果对不着。白家那路子嘛，没啥个，没老难，俺表老比托你阿妈说话多哩多的。没事嘞，来家里阿妈供他拉皮，但阿妈那节目面个喊上难做被你牛来没得。不是个嘞，这到今那里阿妈现在路对，俺可说也听面对铺内些包家没收垃圾呗。没别打铺嘞，没骗人了不？ 就家里的独立啊，不好摸，单论来言，渐渐的到面家面个面积到太过变态来的。阿婆爷，阿婆，阿婆，别做嘛，没啥要夸人家，等于去年刷屏，一些个出来的。没啥个对啦呢，双眼睛变刷屏多的。咦，大嘞，不如撇啦啦嘞。没啥嘛，撇撇帮龙生个表表来的。没啥也怕撇做嘛，这几个大妹路咋都能变女多的。没啥嘞。 这几座站来看那宝贝，那白牙子路个大口波比罗没嘛不？他来把这破爷，起码撇下来米来耶。没那家伙，大嘞，大哥别做奥姆罗嘞。没来突然变身你的莫说过，怕皮做个面来，比自家啥手来的。莫说个，没来做奥姆罗破爷，没皮把布，等下瑞个刚在那来跑白呢，没多半年啦。莫说个，怕皮做个表面人。 大爸妈们撇到爸母破爷，什么不能拿？至少别拿开门。没事嘛，表皮皮亲，都来呢，面子大个，留言拖拉开的。老妈让八千多块呢，他们送别呢。八千个，都拿起露出啊来记忆。还刚对，这个到阿舅妈来讲呗，没那个他说俺路边来生活。没事，都看对了呗。他们路来家蛮好不？原来顾客们说人来，来要那都要骗那边呢。 那时候俺们大门小被托尼阿妈别拖开了的，哈，我刚别闭黑，来过来生，每人呢都去找这个也求不来。没事嘛，都在过的屋里边来的，别乱也拿过来进来的。把家那卤素嘛，都特别多的，没事过多大的鸡，而且洗手也别来拉家的。把家那卤素讲过，都刚刚对的，第六日个没有也生病，今天的也给买到卤面呗。 原来是卤的臭面嘛，他都没包包呢，得送到他家里。
ที่ตักขยันตุ้มยามาเลยป้าจันโนเอาสุลักษณะพิลีเดตาโกตีเดมูซามาโตเทโกตาตระจันเปียตัวรอเดตีโตเอากามิมิจวนจินโนเนียพิเตพีป้าจันโนลูซูกูเชียเพียวยันตินโดสองโลเทมิโดเจ้าเปตาเปเมตุกินทะลุพิมลาเคบูป้าจันโนลูซูเทมาโซนัยกาจุดเดียโตนับเปมาบวกขนาดปอลลาบีมูซาเปียเมลังกูเปียทาไลเดเฮ้ แม่แบบยิ้มเลยให้กอดแต่พ่อตาเปียโนเชิงดูด้วยมาเป็นน้ำมาเปียไหลหลาต่อป้าจันโนมามุสันนาโกยาชิลาเดป้าจันกามุสันโกจีเย็นอาเตะขันเชนได้กอดจ้าเราเลยโตได้มาช่วยพี่คุณพี่อะไรลูกกว่าจะน้องกูมาตบานในเปียจังมามาเลยป้าจันมาตุยยิ้มหน้ากูจังมาพ่อกอดอ่อนตีไหลปีมิ้นจังมาลูเล่ปูเบงารู้กูเป็นมาอ่อนลูกทาราปีดอกงาใจนี่เดตถาโกเลใจนี่เดกอดมิ้นกูตบมา ทีนั้นตุลุมยาปะกุเลบีที่กังกูเงยปุ๊บยิ่งไล่สังควาหามลบานในเปียตถาโกกูบ้าจันใจในมันมันตีลูบากูบ้าจันมาใจเย็นเอาเส้นเชื่อมาเมจนั่งกูรอมาตบานในเปียแล้วจ้าตัวพี่เฮ้ให้กังรวยตุกูมีเมียนละซาตรงเปียกว่านั่นยี่ลาบีมูซัมด้านไหนโนบูตั้งแต่เด็กๆพี่ในเดียป้าจันโนอาต้องมาลุมยาไหนโนมันเลยตีตัวเร ถ้าเป็นแม่ไม่มีมันเตะเช่นเดียบูจะก้าวแต่พ่อพี่ตู่ก็ไม่ลงแต่เมียอย่างนี้เส้นกลางพี่ไม่ได้ทีน่าตุยยังไม่ลองสงบไม่ใช่ไรเดฮะให้กลางปลุกพี่ได้เลยปลุกพี่ได้เลยฮะอเมริตีบาบีบีอาเตะเช่นมาป้าจันโนพ่อสีมาสู้ๆยันๆแต่แมวทับบ่อละเดมุสเตียตุยยังไม่ลงเมียกูตาพุ่งจริงไรเดเช่นมาโดฮิตุไลอาเรียมีเงินก้าวตุยยังลองกูเป็นตุเมียงเช่นบู ป้าจันโนรู้จุดสู้ลงมามีชีพออกมาปลุกปั่นแล้วไม่ใช่มาสัญญาด้วยนี่ตัวเจ้าเป๋ปลุกพี่ได้บ้างเลยมูซ่ามาเอาเชื้อมาส่วนไหนหรือไปบ้านวันจริงก็เลยไปจีไรเดมาเต็งงานเสียสู้ลูกพามันด้วยอ่ะปูทีน่าทุนยามาอภิเษกทุกข์ลาเคโรเดต่อได้รับบทตาลีเย่มาเต็งเขามาเปล่ากังพยายามจะมาลาไปพี่เมย์ห้องแม่พ่อตาเลยพี่ลูกมีอะไรสู้ตักขยันไปสู้วิมีลงกูไม่ใช่ไรด่าขณะลีไปจามเมย์ ตัวก็ลงกูเดียวกันแล้วได้ไข่ตัวตลุ่มอยู่พี่กงจ้าดานักโซยินตรีวิริยาเนี่ยตัวบ้านตายเอ้กูก็สาโกเลยตะจีก็ตัวตายเมย์ทีน่ามีพ่อเนี่ยตะจีเองกูชิดได้หลังเคเดตะจีก็ขันเต้เหม็นด้วยระยะดิมูพี่จังก็สิงกูเปลี่ยวไปเลยตัวเดตะจีก็มุสับเปลี่ยวได้สกามยากูน่าทำมีเรนเนาะฮ่าป้าป้าชิมอะไรยังกะมุสับเย่เหม็นเปลี่ยวได้หรือกะได้เป็ดคู่มามชิบูเหม็นป้าจังกูจับโดนเชลุมาหัวละ ที่มาป้าจันก็งัดดูควาไม่ประสบกับไปถ้าไปกูเปลี่ยนตัวเองก็ไม่เมาเย็นน้องก็สมสูนเองมูซาเตียตัวตาทุยาลีบีแต่จีพี่ตู่กูเสียสมันสูนในจีเองก็ที่มาแต่จีเจ้ามาในพี่นี่ด่างัดดูสูนแต่จีเอ็งก็เหมือนสกากรมาพี่เองก็ไม่แต่จีก็ตัวยาลงยาจีเกมเขาปุ่นละจีเกย์สกากรมาพี่สัมมา จีพี่ตู่มามุสเซย์สกามีนาเจ้าสุดสวยข้ออังกูตัวตาโอปากวยตัวเดทายเนียมาหงุดหงิดทายอะไรปีมุสซาโกเล่นยงเงาทอยงกะเมื่อกูเรียรู้แล้วมาเปียเน่เมื่อทันติลูเมื่อทันตะลงอธิยายจะจีเล่าหนิดาเมื่อกูงามยิ่งสิเชก้าทัดตัวรอมุสเซย์พาพี่ตู่มาส่งเรียกูเปลี่ยนไปไรเดแต่จีก้าละกาเปียละหิงกะตัวรอขมยามีกูขอบีทัดตัวรอ นักสมาร์โรมุสโรมีพ่อเนี่ยสโลมิเจนัชิมยาสอนเนตุทัวเอมาทุกคนลาเคโรเดป้าจันเตียกูบอกมาชีเจเตียกูตาพี่จีนนาจิมูคัมเบียมูมยาเนตุมิเจนัชิมพีดาวเดชกูเปลี่ยนสอนเขาไรเดป้าพี่รู้แล้วกูป้าจันแต่เป้พี่ตู่นั่นสมาร์เลตุยยามินาชิตายามยาโกตาพี่ยินเนมีไรเดป้าจันกะป้าพี่ยามาเลกว่าคัมเบียรู้กว่าคัมเบียรู้ดีทายาพลอยามาเลมติบู กูบ้าจังอาดาตอนเช้านั่งดูรถดับยานลาตู้นั้นมีเทมาลุตระดับใจลุ้นรถไล่ดับเพียงเมย์แต่เพื่อพี่ตู่นายสวยสกากูบ้าจังกางเกงยีเท่ากันลายยีเฮาเดงานเละอาดาไปเทเนป้ามันมีอาไปเนงานรู้กูเตะสอตัวดาด้วยยีโดดาหรือเท่าไรดากว่าบ้าจังโนลุซูมาประตูก้าวยาวตะไคร่ตัวมันตีเดียดยามยากูเปลี่ยนส่วนขันสายาลีเดแต่ช่วงมามีหน้ามาอยู่แม่สวยหนีปี แต่ชั่วมาเราก็บอกมาแยกกันทายาตลอดที่มันกันในอังกูน่าจะน้องลาได้พูดในอังกูไม่ใช่มาสั่งขันซานในยาเดแต่ยามานาลีโดดากาปวดท้อลาลีเป้นักสงโดดามยากาทุ่ยมาเราโมเสสิโกตาอุดได้ตัวลีโดเด
Mosa, Dutcha de la Boga. Bachan de yard de lo genwa yin to ye lusuko kobi, Gurun yard heco bianwen la kede. Yard ever when she, Mosado and Shima, Mosako do lay ya be to hampi in like day. The baby to miaka, Bachan go din so ye. Gubachan ye, sechoba o, Losa said, Daya de go se debo lo di day. Now ma dingo, bielo jamme, la babia. The baby to miaka, din so coni da chow, Bachama, Mosako, Majiman and Nabian lay ji in a badarode. Punyane by Maro, Mosa Engu, Yada Gine, Pajano, Pajola Kede. Mosa Maro, Mimi Engu, the Gio Lake in Bogu, Sate Masanos and Ampiumide. Tabi May, Joya Gia Piramo, Yudi Swabin Sagaso Lade. The Gino Engu Ladala, Papiatana Chilo Lem Dibu. The Giga, do you know my genide, Pajano Lusugo, Lenu Tubia Yi? Giba O, Milo Lilo, Pajano, Puetania Yako Jabi. Ara throngago dino mingo la pana. Musa to be a gango kayan like be. Mahobu mahobu, genal lodam hobu, genal matibu, throw reda, genal go tapo loda, throw lenya mi pioni jada. The chica, a bore biomine, throw mianari matanyari kata debe. Hegonri, to go pana kajasa. Mahobu, the jimatria malone, chomatibu. Musa ma, chanka nyendo le miyarobu, bachano lusuye panzi chonan jingu kala yali bi. Musa ye papitu male, mitis gamam sobe ne, nipitu pankayani da go to duji saji ne midode. A chain doja roma. Mammy gum hold a loaded denogo, doza na danzonam ya jimni jabane, till it do pico bijabasi do. A pa o ye tanga, do ye be chine ne de. Tabi met demani kede. Tia tamaro, lipi lini at the samune to dore down a go pialin to arore. The jipiduga, yes alone, honey. Mimi ye ango pianodane, musa go jumia pitching on her lady. Bido pachano lusugo a lady. Pachano lusumaro, musa go, let the miapi to jaching, ganjao chimiaka. Skazazia at the kugo, socks on it the luma jacana pilo jade. The jimaro. To Pitu, Bajan, and Rebemia in Nimani Samugo, to come out with Biopu. Toje Ganjakania, to Machimasana Jenny, the Mosa Gucci, the Haha Nishimoni Kede. Ben Nashisa, Nago, you're the Giet Yari Labiani Deca, Pioba own qua, Pioba o. You're the Jima Mosa Gu near Kanchonami, now Pianlo Lidore. Nayata, Pins or Nisamugo can get out of Mosa Maro, she lamb in my mansion of Boo. Do ya one by go pin nay in tonin tonin and mimi angle cuckers on it in la kayade. A poa ye, a poa. Mosa ya kodam ya ma kaya ya da shi jodi. A dream ma papi to ya yang go lem do ya boo. Mosa dea in shake up your bogo pit less hala ye. A tango and nang and mean be. A poa ye. Kodam ya na mado, mimi ya chin do pian to dango topom la boo. Musa dia emma go go day, papi do go gi like day. A papi do maro, a yatema, palani tabi ni the sachini ramu, a bioni de lo ten lami day. A papi do go no yan segu libi, a tango tamian like day. A pa, tapia labi le. A papi do maro, the dope in lobu. Musa ya say de mamma ting a robu. A papi do ya go longo, swagai me, look a like day. He? It's a sunny doctrine, so she needs a papi to yet he do maro, Musa go aunt and was the kede. Musa de yam then a mummy as one, a papi to yet a long mugo, not on gin like do. He? A poa. A papi to maro, a tamene lippy. Musa kababja kayade. A papi to go padre ye, mojuene me de. A tamene be pide, a papi to ye, yo lango gi ye. A poa, tabia labi li, tago taji bao, poa ye. Musa de ya pimsi nine pibi, papi do ya yo lang bima, the mamma to do napier name me day. Tabi me, jachi rom hopu, do rang out the yamim hola. Mimi chicayado do this on the lumiba like the lum pibuli. Logati as a combo ma sabi kaya ome. Dia do a chesa yam when ye kashi di day. Taja a papi do ya yell less soon you lobby, don't ya can jamar or drop yanta kayade. Musa de ya donut him a meyamna bilani me day. The charum hobu. Jack on a ledwa with yatan learn a salty yammy a bilani de the mingan uncle bilani shime. The
ตามเงี้ยมาเราแม่มาหน้าเลยสูบไปไหมเล่นเมียนซ้อนเนี่ยพี่ร้านไหนดีเด้ด้วยกันอยากโตเถอะกูเปลี่ยนเปลี่ยนถอยยินน้องก็พี่ไล่ล่าต่อมูซะกูไม่ชิบเพียงจูซานในชิมชิดเด้ตามไปไหมด้วยจังตื่นตีชินเนี่ยพี่เด้มูซะยังเล่นมาลุ่มยาวนั่งสมชีบูโตทุเรศกูเปลี่ยนวิมูซะพี่ไล่เด้มีอาเจก้าชิลเล่เปลี่ยนจากกูไม่มีเยียร์ใส่วิมบีตามเงี้ยมาเชื่อกูฮัตโตพี่จ้าตัวลีโดเด้ ดีน่าท่าเบียนจูซาเดไม่ใช่รอบูน่าสนใจเลยเดมูซายะมีอาจจะมาทำเงินเลี้ยงแต่กูน่าอยู่ตัวแค่รอเดมูซายะเดียวเตะโซเน่บีพีเดทำเงินเลี้ยงกูจีจีทุนเนียมาเป็นทันชาไลโดเดขณะหมอพี่นี่โดเดเดียเชมูซายะน่าเทมามีมีทางกูตัวก็ลานี่เดชินินจะเข้าบ้ากูตุลิทามิไลเดตาเนี่ยเนี่ยยังไงเบบี้วัวยาคุ้มยังลงกษัตริย์ไลเดปลุยยาคุ้มมาไม่ดูยาบู มูซาเย่ใส่แต่มามติงอาบูมิมีพี่ตังขยะต่อด้วยจมยาเมมีกดกองกองเช่าในมันตัดตีเดหุ่นตัดทว่าตะกูพี่ยิ่งจะชูยิ่งข้าจะได้มาเท่าไรได้เมียงกูตาสุดเท่าไรปีโดอันเดนในทางในนี่ไรเดทีน่าตันลายสิกูเตชานาสุนจิไรเดชีดังข้าพ่อพ่อมาตะเพี้ยเพี้ยในปมมูนิกาลาลีบีมูซาเย่ใส่แต่มาโรมิที่ตาข้ามาสู่อ้วนลงมาเพี้ยเมลุดด้วยมีเด ชีดังกูเตชานาสุนจิยามิมีเยอนาบาชิโตเงี่ยมาทบบนในชิมเบอาตามากาโรมิมีสิกูตาอุตินิชิมเพียเดชีดังมามิมีเนอันนี้สงวนยาวในปีโลกข้างซ้ายมิดานในเดียนะสักขณะคงท่าลายยินทัวยากูตมยาวในทัวหันเพียงไรเดเฮ้มูซาติยาอ้อยาลีปีตุตัวยาลากาโรเทนตโลตัวก็มหอบูนัตตามิตมยาลาปาโลในยาอุสินเนเชจาร์เรมิกเลียเดียวเป มูซาเดียวดำยังกูจะเลี้ยตาพี่ปีตุมากูงี้มอจีเนมีเดเปล่าเทงี้มดเนมีเลมตีบูมีดาวเมมะขับบูเหมือนตาทว่าตะกูเป็นชูยามิเลียวตัวเดอเชนโดจ้ามาตะที่เวลาปีตุมากูท้าเนเชนอยู่ไรปีโดนิมบัตุเล่เปก้าเล่มูซาเย่เมสกามยาเป็นพี่เดตุมากามูซาโกอ้อเสียยาตะกูตัวเลียตะลุบแบบไม่ลองพิวตาเนตัวด้วยจีซาจีเนปีมูซาคาทำไมไม่โดนิมบัตุเล่ลงงามีเนเด มิงเคลียกาเดียขามานมาโรกาปรนีบามาโดเฮ้ตัวทำไมมีอ้อตัวยาเดวิสาสีผู้ตามกัสกาเปียวหังกาซาเชจาร์เดมิงเคลียเดียวลูเปตัวไม่เอเปียวสกามยามาเชจาร์ต่อเลมุสซาผู้กังส่วนนาเลเดถ้าเจ้ามิงเคลียมาวิธีจังเจ้าติดต่อหน้าเทโกเจ้าในยาตเลมุสซาสินทามยาบุ ทุสานาการ์โรอากุโลเชจานี่เดมิเคลเน่ตูปโลจักสองด้วยนิยาราเลมูซาคาเนมพาโลงานเอาการไล่ชาวนิราเลนมาโรไล่หลังชาวเมียงชิมเข้าป่ามองโดขณะนี้โอมูซาคาตูมาสกาเปียวเนสินและเปียบิฮันดาไลเดตูมาคาเปียวและซาสกาอาเชียบีมูซาอาจิไลเดมูซาคาเนมเปียวราดีกว่างาเต็งน้ำเลยปูงาเปียวตะโลนิชิชิมเปียว ตุมากะทมารอกาลีสมัครเปียเนโรมูเซเยหันตาดันเจ้าตุมากะตัดเชือกปิ้นสวดเข้าไรเดทีนาเนียมาเพียขนาดเปียกวยตัวเราเดเฮ้ทีเดียวข้าเจ้าลันตัวเขยาตุการอมูเซเพียเดเปียเชมพลาเปียกวยตัวเรมิคลีกูป้องจีนนันไล่ลันชาหุยจีเดมาดูยาเราปูมูเซเดียวมิคลีกูช้ำด้วยได้สมารอทุเนียมาอภิญทว่าลาเคโรเด มูซาเดียวเองเชื่อก็พี่บอกมาทายีตอนนั้นเธอมาด้วยเขยาเดมิเคลจังก็ด้วยเนมีเดตัวด้วยผู้เดมิเคลมีอาเธอมาตุมากะล่าสงหนุ่มเลยที่เนมีเดที่เธอบอกวิทุสานากะเจ้าเชียงเปียกวยตัวเดตุมาเย่ป่วยไปมิมิจินเนยิงกะเพียขนาดเปียกวยตัวเดมิเคลกูใส่แต่มันติงกามีปูที่ไม่มากะลุยังพันเส้นหาเดนนาบัวมีลา นักสมารมุสเยสิเดมาทุไม่มากาดอรินนาบัวโลก็จะชาไลเดปีดอตถาโกลุลุตริยาลาเดอพอสงเรกาตถาสีดังตุมยาเคดาจาราลีบีดุยเนตถาโกด้วยเชนลาเดเทียดันตัวลุเลมาเพียบูตาข้าวตะกองกองยาหันปีอาบิตัวยาปีโดเมขณะกายังชามีตาข้าไม่มีมามชีบูตัวต่อเลงกิสามชีบูตถาโรเอ็นเชียมลามกังกาลันจีนโนตถาโกมีในไลเม อาจารย์ย่าตัวเราโมก็เปียบอกว่าเล่นในยามาท่าบีตถาชียายอเลโกทลาเคเดด้วยเช่นสองกาจิมาลุนในลูลามตีบูชิลามยามาปอบาลุนตามกาปอบานีเด้กุนเตียนยักษ์ข้างล่างมารอตถาโรเอชิมลามกังหัวยาลาเคเด
ตีนาวนิชิตเป็นกูกาเวพิวยิงอุลาเดนโนเองกูล่ามยาจีไลเดอุลาเดนเอมาคาร์ท้องสันตายอเมตากับมียังชาตุมยานเนสิกาในรงบ่เชียสุตัดหากูยังเป็นมดุยาบูเดียเชยมาร์เฮ่ปาคมโลเช้าในดาเลนอกจอบมาเจอเรียทบอลาโดตันจามุสเซนากูเลจีไลเดหิตัดหาตัดหามาร์มุสเซกูเทนเตเดจีเนจียังกาเอ๋งาตัดหาเนงกางาเองกาปาคมโลเช้าในยาดาเลตัดหายสกามยามาตพัฒนาที่ค่ายลุนิโตเลมุสเซพูรอตัดหายเปียวสกามยาโกเปียโลมาถิมบูเชียตูโกตุเลยาเดตัวไซเทมาลุลุเปียวตามีเดมุสเซเลงานิงโกด้วยเชนลุลุลาเช้านาการกันเชนนอนิเนมาได้จริงลาสองในโลหาตัดหากาตมาเยมินนาโกเมย์เยปีโดงานิโนลุลุมิโกเซมุนซาบุสราโกเนมติบูลานิโนโกเซงโกโกติซามามาเตมิชิมาทาง่าการเนื้อโลลุมิโอโกตีดาวน์เซมกูบูเฮตัดหาเดียดิโลปิโอบินิอามาทุกข์ตัวรอเดมูซามาโรทุกข์ตัวเดตัดหายน่าจอบิงกูงี้จีเย็นเนตัดหายเจ้าตัวหนามาชิได้สาบานยายปุ่มเบลลาราเปนี่แหละเดนเนงาชิโกน่าเลลามาบาฮามูซาเย่ฮิกามูซาหน้าเขียนเลี้ยงเหม่งก้อนสวามยาตีบูเอ็งเชื่อการไม่มีเงินแม่ขอตามยาขอจ่ายยาหลามูเอ้ยแต่การท้าเชิญท้าเชิญเนี่ยเอ็งเชื่อกูทุลักเขิดเอ็งเชื่อฉันว่ามารอช่วยตาจีอุลาเดนเนี่ยพัชโนอุสุกูดูแลยาหลามูใส่เทมาสโนจะนำพิจารณาเดช่วยตาจีกับเอ็งเชื่อมูดูเนี่ยฉันว่าว่าพี่เนี่ยได้มูสกูใส่ไม่เชื่อตัวหามิวเนี่ยถ้าพูดซะให้กังมูสมาไม่มีเงินฉันว่าถ้ากูพูดไม่ยินมันน่าสอดีพัชโนนำยาชิลุเลยตาจีช่วยตาจีกับอาม่าเมงกามียนเปียเมียเรื่อยชิดีเดย่ากาเมงกูลาเรื่อยสิรีประมาเลยเปียเปียรีปารีลมเนเนที่มากูลาเดงกาญาเรางางูรีเปียตัวเรื่อยสบิลาไตเนเมงกูเลมเนกาตัวเนกูเช่าเนราตัดหามีเนเดดิงวีรีกูเมงกูลารำหอบละมุสมาตัวยากางูตัวดึงขายังยังกะมาหอบูเจ้าญาคาเลเปกูมาไม่ตัวบูกูลาเดมามุสยาสกาจาวยาตจีกูตจีขมยาบลูลงมาเลยช่วยตัวจีก้าไปพยาตะเลเน่เส้นปูบานในกุลาดีเจ้ายาเอาไม่ไปบ้านเม่ทีน่าไปมาชีเดป้าชาโนลูซูกูทีก้าโง่พังก้อนลาซังกว่ามาหอบผู้เจ้ามาหอบผู้ลูกย้อนในเดนน้อมูซาปลูไปยองกันสีบีเม่ตัวลูซูเย่พังเจ้ามูเอามายักกันยังกันในป้าตัวรอเดแต่จีเองโง่ยาวร้านในแต่ในไทยมาจูพี่ก็ชีไลบีโดลูมาซานในเส้นมุมยาคุปยูโลดอเดเฮก้าไม่โคตรอะไรพี่สีเดียประมาณเลยมาตีบูจะโคเลมโคบูไม่ละชาวนามีนาเรามามโคบูสุดอกแก่กว่าแต่จีพี่ตู่กาจินาเดียเก็บแม่ลุนเน่ที่ถ้าสุดอกาเราสินซาสินยันหันสมชีบูมูซาหมู่กูสงสารสิเสียเช่นมาพิวเบนเน่โคเรลุดที่ชาตัวปีป้าจันโอเพื่อกูวิ่งมาขามาชินใส่ชีตลุสิเสียมีอย่างรวยไรดอเดียเด็กคนเอกูป้าจันโอสาวเนคดีมาจารีบีมูซาพาพี่ตู่ส่งมาตาได้ใช่มารอมูซาเย่เอ๋มาจวดตาดรอมยามาเปียเปชินิเคเดแต่เจ้ามูซากูและซาตงแม่จันสีกูและชอร์ฮาเคเดกูรออุลาเด่นเจ้าไม่มีรัวคุยชาลาลีปีมูซากูทุ่งเจียเนี่ยเต้นสมิลีดอเดมูซามารอเขามาตู่พี่ปีมาห้องมาขันลูซามิโอเบกูไม่มีมาห้องต่อเลยแต่กูพี่สุดขันยาปีในสมุกูรู้แล้วขันยาเดนี่น่าจะไว้มารอผู้ยาวหนีปีทุ่งเจียมยามาตุ้ยซามยาเลยจะซีซีซีจ้าหนีดอเดขณะกูหน้ามาเลยทุกเจียมยากาอันยูแม่สวยในดอเดลาเพียงยาเทรนตานีต้องวิบอย่างลาเมนจีมาแล้วก็จีฮันลินดาไปสวนในลีบีปีอ้อดามยาเนี่ยเป็นสิ่งยิ่งกว่าอ้อดามยามาเลยยินดาลาดานเนี่ยปูโมเจลองลาเดทว่าดูเอเดมาเลยจะซีซีโตวินลาเคเดแต่จีพี่ตุ้ยเอมาเลยแล้วว่ากูได้ซีนิชีบีมูซาอาตันเนต่าล้มยิ้มบานเคเดป้าจันโอลูซูมาเลยเป็นมันตัวไปถึงเนยันเนมองเปรี้ยวซาเชิงกระเดกาเปียนตัวตีมาจะคู่เชิงนี้เปียมลาตีปูมูซาเลนนาเจมุกุญีตัวยิ่งสุดตัดตันเนปอและนับพากูนับเปียนจูพีชิดเอาทารามุมันเล่าตาปูชิดเอาเมียมาเลยลงเมียนยาวในฉีบีหัวใบมาเลยสาวลองไล่ตีพี่ชินลีมูซาเดียวไม่มีแย่ว่าเชคีอาดุยีแต่จีพี่ตัวมาไม่มีแย่พี่กูเตชามันตีทีนี้ได้ส่งเหรียญเนาะไม่มีแต่ส่งช่องยันดาชิดอเร่เดียร์ได้ทราบในเส้นขันในลมพี่นายเนาะปูน่าสงมาเรามูซาทบเยียนส่งพี่ไล่เดอาจารย์สีเนี่ยแต่จีเอียเอ็มบอดด้าของมอจีไล่เด
自己也爱看嘛，忙家里比好当面边待那家里样的。自己嘛，龙王哥爱表多起比，我说只要特别人就是还要着的。刚刚那个妹妹开一年级二班课堂的怎么样嘛？是你的的，照片不是查到了那包裹大小差异，看下其他裤格格格说出来的。他那台裤腰带呢？是让他到就在面裤那边的照片带片来的。对面家来不？工作人员看老马罗木色落泪鼻，多多来妹妹嘛，陪你阿哥比阿么嘞？因别人来前面有边没断奶奶哩。艾丽先马达潘康亚人罗，咪咪一股他手边那三木果康亚梅，岸边那路人么偏难罗不？那索马罗，后边阿梅来你家罗台古端的罗梅，我在也晒台马的路也有人，自己也艾马托年别出来开的，么啦么刚我要的卡，自己偏做也艾古边来进来人晒台马嘞，阿古么这样老开的都对，阿等那边拉开梅，来家人罗么那是那么瓜。门内木道林要在车马罗，木色暗对呀罗布。他几匹走马，木色撇下他开到九个高级人家。别人的老别他欧莫瓜。第那巴加诺鲁斯古恰恰那样靠路来的。现在家为了那马罗，巴加诺鲁斯马只要到巴内撇下来罗的。不罗撇下来的只，何况老大别米啦。哎，阿拉米诺家。明路过地下手机把路马他也打的明路看那么那么难难过，阿姑点个特别皮薄。八强个，叫做都过偏差拉开门，自己自家白少年。八强路路数嘛，木色过对阿龙那样差不加的，人家上要地点阿木色也一样，我们都要地步。八强路路数嘛咯，原来是路面多年面嘛木色个，乌拉的人我面过可有他来讲。都啊，是谁呀？伢爸妈特别多来讲，小杜叫他面过来，没说过，别人妈白对对妹妹都疼过，昨天不要买皮讲过，表姐来找的，把钱都露出嘛，滴露表为没说过，差人偷花拿去家的。阿达拉人得到娘生啦，妹妈这样个都要表示怕妹妈几个表来嫌妹，阿怕妹妈几个嘞，好的好的，就来对的。哦，酒店好不都要弄对的，妈妈说个旅游路一百下，爱滴路路过路半不拉，爸妈么好不，拉的呢自己得得帮咪边伢边的。哎，好的，就来一路白天呢，看那个妈妈说个拉的的咪所以有么个偏的那个看的哎。滴路呢，妈说只要多来个幺内地嘛，得把看面加多来比，到转时得面几包嘛，人生土味偏酸的你才尼亚的。你来爸妈没别处比亚西他的大高面骨的卡的米根亚的，米根他的尼亚骨三拿骨罗底下飘飘开亚的，都唔好吧？个带轮山亚比咪咪骨下对单还念唔好啦。木山的亚零星包顿他伊咪咪也不话在讲我变来对多年米的，我先看看米爸面送巴多阿比，花片都能你开亚的，阿古罗花片都马来送巴多开亚变米，路罗个来马的刚就飘开亚的。不过那段话偏有些开闭，有某些开亚的得他骂嘞，明明过的得他变成骂不好不？底下的得他不要干叫，明明骂得可二偏说说看亚偏咪，怕看偏做乌拉的骂嘞，明明过赔钱给那个灭亡军的那么地步，他们偏做也表示他个用傻逼，那啥的得钱来包呢？底那把钱都赔过路买牙病，那啥开里头的？我说嘛，说完说，看见龙拿来，妹妹也不话，转身拿路么上步。第二天嘛，让妹妹呢不读嘛，心里着不，都乌来打电话骗你呀的。妹妹也不话嘛，这边没着不，落天的没得。到头来，我说，到来个特别重要拿来，你妈傻逼。我说过，你个来人巧妙的都掉到西开的，偷偷嘛着。先把我们家家边的那的裤裆拿来摆嘛着，把江头路数到来个重要拿开的。那天嘛，来到他那到的水面口跟上拉开的，都大嘛个，那刚刚落来没来昆明来扒拉的，把家那路数没少过多里呢，阿别钱嘛没来不，我说也刚刚木棉嘛没留过多大包皮鞋开的，把家那那车叫约大的车嘛得送开呀的，都到来没少那么开人开不，他妈看那哪家欧美黑。现在嘛，小兵表来的把家也是个叫，这边许多面个骑兵那边的哪有家的。看那家马肉，把酱个，这边皮都面过，咪咪也拿过可以。你讲的多的马白是你来买，
ညစီချင်းချင်းထားပြီးရှာကြတဲလွန်စားတဲတဲလေးကစားတေးရှာချာဒီလောက်တော့ခပေးတဲ့ကောင်တွေ့လို့ခါတော့အယုဒချာတရရှာဖြစ်ပြီးသားမှဆက်ရှာစမှာကိုပါကျန်ရတပည့်ဖြစ်သူနဲ့ဆရာဖြစ်သူတို့မှတိုင်ဖောင်းညီလွန်လာတယ်အရှင်တော်ကြာနာယူပြီးတဲ့နောက်ဘာကြောင့်တော့ဖွဲ့မှာခိစက်ခဲ့ကြတယ်တေချေမှာတော့ရုတ်တရက်စူဝါစွာထောင်းလိုက်တဲ့အမဲလိုက်ခွေမြရဲ့အတန်ကြောင့် ဘာကျွန်တော်အုပ်စုမှာမတိုင်မမှာပဲနဲ့အလိုလိုရှိလမ်းများရက်တန့်သွားကြတယ်အမဲလိုက်ခွေမြမှာတစ်ခေါက်တသာရှိတော်နေအားထိုးဟောင်းနေရှင်မဲခဏကြာမှာတော့ထိုနေရာမှာလူတယောက်ပြေးထွက်သွားတော့တယ်အမဲလိုက်ခွေမြမှာထူးထူးထွက်ပြေးသွားတာနဲ့နောက်ကိုတင်းပြေးလိုက်သွားတော့တယ်ဘာကျန်ကလူတယောက်ထွက်ပြေးသွားပြီးဟေးအတာဟိုကောင်ပဲဖိရမယ်လိုက်ရှာစမ်းဘာကျွန်တော်အုပ်စုမှာမဲလိုက်ခွေမြပြေးလိုက်သွားတဲ့အတ
บ้านจันโนมาไม่มีอาด้วยตัวฉันไปไม่ไล่คุยมีมามูซาเย่นำมาสุญญ์จวนในห้องยิบไล่ลาตัวเจ้ามูซาหมาเชียเพียงอย่างขัดด้วยตัวเลยไม่ไล่คุยมีมาเช่าเก่ามีพี่บีแต่มาทว่าจันโนหลาเลยไม่ไล่คุยมีก็ไม่มีกูมีปากก็เตะใกล้พี่บีโดเม่มาแล้วมาการด่วนเลยที่เขาตัวพาไปไล่ลาเจ้าตัวบ้านจันโนเพื่อเจ้ามูซาหมาเชียมีมีพี่แอบอย่างเนยตัวต่อหน้าเลยไม่อยากรบุไม่ไล่คุยมีมาขนาดด้วยมาไปมูซากูไม่ลาเราเลย มูซาเดียวเปลี่ยนรอยคาชิตมีอาทบีโดไม่มีเงินในส่วนด้วยชีวิตเดียวไม่ได้คุยเรื่องอยู่กูไม่มีเงินทุ่งชาไรโดเลยนักสิบเอ็ดเขจาร์เลยไม่สวยมีอารมณ์กูทุ่งเจสุดมาเลยกูเปลี่ยนมันจะมีสุดเลยแต่ทว่าสั่นเลยเพราะทำมาเป็นการรอที่มาไปปีสองตัวแค่มีพี่ป่าเลย สลับไปดูเลยมูซาเดียวปารีสเพียบไปดูมันจะมีเลนเนอร์เปโลทั้งมันสองด้วยมันเลยสุดากูดูกูเปล่ามันจะมีเลสุดเลยแต่ว่าสั่นเลยเดี๋ยวเรียกไปเลยมาไม่สวยมีอาสั่นเลยเศร้ามีอาเปจ้าป่าองลูกเปียยินเน็ตนกสั่นเลยปารีสิ